요즘 집에서 뭐 하세요? 겨울에 어울리는 복실복실하고 따뜻한 취미를 가져왔어요. 핸드 위빙 테피스트리 한번 도전해 볼게요. 11번가의 위빙 틀, 위빙 룸으로 검색하시면 나와요. 먼저 위빙 룸에 경사부터 걸어줄게요. 맨 아래쪽에 2번 정도 묶어서 고정해주세요. 태스를 만들기 위해서 털실 매듭을 한 줄 만들고 매듭을 2줄에 엮어서 태스를 만들어줘요. 이렇게. 위빙실을 잘라주고 위빙 바늘에 끼워줘요. 경사에 한 줄 걸러 한 줄씩 번갈아 끼워줍니다. 쭈루루루루 당겨주면 돼요. 다음 반대쪽에서 다시 줄은 이렇게 빗으로 빗어주면 훨씬 깔끔하게 정리가 돼요. 이제 조금 다른 색 실로 포인트를 주려고 해요. 노란색. 천천히 한 줄씩 만들어줍니다. 어울리는 색들을 조합해서 한번 만들어 보시면 좋을 것 같아요. 다음은 포인트로 줄 양모실이에요. 이렇게 양모실은 가위를 안 써도 쭉쭉 잡아 당기면 분리가 돼요. 이걸로 굵기 조절을 해주세요. 굵어서 바늘보다는 그냥 맨손으로 끼워주면 돼요. 약간 솜사탕 같이 귀엽죠? 모카솜 같기도 하네요. 양모실로 포인트 주고 다시 위빙실로 채워줬어요. 윗부분을. 포인트 테스를 만들었던 털실 좀 두꺼운 걸로 마무리를 했어요. 이제 뒤집어서 실을 마무리 해줄 건데요. 이렇게 뒤에 삐죽삐죽 튀어나와 있는 실들을 묶어서 정리해줬어요. 이제 경사실을 링 틀에서 분리를 해주세요. 매듭이 풀리지 않게 이렇게 묶어주세요. 겨울에 어울리는 복실복실하고 따뜻한 취미 핸드위빙 테피스트리 11번가에서 검색해보세요.